봄 재채기의 주범. 꽃가루 알레르기. 꽃가루 알레르기는 꽃가루가 코와 눈에 들어가면서 면역 시스템이 과민 반응을 일으켜 생기는 질환이에요. 주요 증상은 재채기, 콧물, 눈 가려움 등이 있어요. 봄에는 송화가루가 대량으로 날리는데 특히 소나무에서 나오는 송화가루가 문제입니다. 이게 알레르기 증상을 유발해요. 꽃가루 알레르기를 예방하려면 외출 후 세수하고 샤워로 꽃가루를 씻어내세요. 마스크나 안경 착용도 큰 도움이 됩니다. 증상이 심할 땐 항히스타민제나 비강 스프레이로 완화할 수 있습니다. 하지만 너무 자주 사용할 땐 의사와 상담이 필요해요. 봄철 꽃가루 알레르기 예방하고 완화하는 방법 잘 기억해 두세요. 건강한 봄을 즐기려면 꽃가루 알레르기 관리가 중요합니다.